하늘 위로 올라가 다르게 말을 해줘 늦은 밤샘에서 깨워 날개를 흔들어줘 우리는 날 수 없다 엄마에게 굴나줘 이제는 하늘로 나를 걸어요 하늘을 흔들어 있는 멋진 바람을 가고 싶어 날아올라 저 하늘 멋진게 있다 다음엔 김찬이 바꾸시면서 G.K.S 선배님 수기를 위해 가만히 가늘을 하고 싶어요 이렇게 멋진 날개 예아, 꿈을 도와줘 넌 날아오라 자, 경기 승부가 박수, 박수 자, 경기 승부한다 경기 승부 파이팅! 파이팅!